ว้าย เล่นเกมบ่เดี๋ยวนี้ฝุ่น เล่นเฟซบุ๊กนี่ล่ะพ่อใหญ่ เอ้า มันบ่ม่วนซั้นบ่ หน้าคืองอคือบักกอกแท้วะ เล่นทีแรกก็ม่วนอยู่ แต่ว่าเล่นไปเล่นมาแล้วเป็นเซ็งๆ แหมพ่อใหญ่ เอ้า เซ็งก็เซาเล่นตั๊ว อ้ว เซาจั่งใด๋ มีคนติดตามข้อยเป็นพันพุ้นน่ะ ปาด ปานนั้นบ่ เออ ผู้บ่าวคือสิหลายเนาะ หลายอยู่เด้ ข้อยว่าผู้บ่าวพวกนี้มีแต่ผู้ตาเถิงเนาะ ว้าย เตะเข้าโกเจ้าของเสย แต่ว่าหาผู้ดีๆ ที่สิคบเป็นแฟนนี่ ทรงสิหายากอยู่ข้อยว่าพ่อใหญ่ เอ้า คือว่าจั่งซั้น มันบ่อึดนะ คันบ่อึดคือเจ้าว่านั่น ป่านนี้ข้อยคือสิมีผู้บ่าวแล้วล่ะ ฟังเด้อ พ่อใหญ่สิเว้าให้ฟัง ผู้ชายดีๆ นี่หาบ่ยากตั๊ว แม่นบ่ เออ แค่มันบ่หล่อ มึงก็เลยบ่เอา อ้ว โอ้ย ก็มีแต่ผู้ดังแป๋ๆ เนาะ ผู้บ่าวไทบ้านก็จั่งซั้นล่ะ สวัสดีค่ะ ว่าจั่งใดน้อ อ้ายฮู้บ่ ผู้ใดโทรมานี่ บ่ฮู้แหล้ว ผู้ใดน้อครับ คนที่แอบปลื้มอ้ายอยู่นั่นแหม ซั้นดอกติ มีหยังให้ซอยเหลือน้อครับ ซอยคุยนำจักคราวได้บ่ นอนบ่หลับน่ะ โอ้ พวดแล้ว เฮ้ย โอ้ยเนาะ ระวังบ่สบายเด้อ นอนเดิกน่ะ สมองก็บ่ปลอดโปร่ง คิดหยังก็บ่ออกเด้ เป็นหยังสิคิดบ่ออก ก็คิดฮอดอ้ายนั่นเด้ ที่โทรมานี่ รบกวนบ่น้ออ้าย บ่เป็นหยังดอก กำลัง อ้ายเฮ็ดหยังอยู่น้อจ้า อ่านหนังสือครับ อุ๊ย เกรงใจ ว่าซั้น โอ้ยเนาะ หมู่ก็ได้ คือสิเรียนหนังสือเก่งเนาะ ก็เฮ็ดไปตามหน้าที่นั่นล่ะครับ จ้า มื้ออื่นก็มีบินแต่เช้าอีก ป๊าด นักธุรกิจตั๊วนี่ เอ้ย ปลื้มแฮงกว่าเก่า อ้ายสิบินไปประเทศใดน้อค่ะ ก็บ่ไปไสล่ะ จ้า ก็บิณฑบาตคือซุมื้อนั่นล่ะครับ จ้า เฮ้ย เบอร์ไผน้อค่ะนี่ เลิกเหล้า เลิกเบียร์ เมียก็รัก ว้าย บ่ได้กินหลายนะ เลิกกิ๊ก เลิกกั๊ก เมียรักใหญ่ กิ๊กอยู่ไสเดี๋ยวนี้ บ่มีจักเทื่อนะ เลิกแชทเฟซ แชทไลน์ กับสาวใด ผู้สาวอยู่ไสเดี๋ยวนี้ บ่ได้เล่นจักเทื่อเลยล่ะ หากว่าเมียจับได้ มึงหัวโน เนาะ หัวโน เออ ขออนุญาตด่าผัวจักหน่อยหนึ่งเด้อค่ะ เรื่องผัวเรื่องเมีย บักดาว ผ้าอยู่บ้านเต็มกะละมังเนี่ย เป็นหยังบ่ซัก กะต่าผ้านะวะ ทิ้งไว้หน้าบ้านมันก็บ่สนใจ บอกแล้วแม่นบ่ หมู่สูเฒ่าๆ เนี่ยมานั่งสุมหัวกัน บ่เฮ็ดเวียกเฮ็ดการเฮ็ดงาน เพราะว่าบักหนวด บักนี่ก็โตดี เว้าแต่พาเว้าแต่เรื่องแม่ญิง หมดมื้อหมดเว็นงูมันสิขึ้นเกินหัวมึงแล้ว บักนั่นให้คัก หน้าปานหม้อนึ่งข้าว มานั่งเสนอหน้าอยู่นี่ คิดแหน่ จั่งบักแหน่บักหยังหมู่นี่ เฒ่าหมดทุกคนแล้ว พากันใช้ความคิดแหน่ บักดาว มึงคิด คิดให้มันเข้าแหน่ว่าหมู่สูหมู่นี่เป็นตาคบบ่ เว้ามันแล้วสู ขอบคุณนะคะ โอ้ย ที่ให้อันได้ด่าผัว